দাদা আম মানকৰ খাই আছলে তুমি এবে আসি পহঞ্চ জয় কল তুমি ভাল কল আরে লেট রে আসলে টিকে ফোকাস মিলিব এ ভাই মানে সব এটি ঠিয়াই জন্তি অপেয়া করি কি যা কৰ তো তুমি ভাল কাম কৰ লেট রে এই যা না কি ফোকাস সে ফোকাস মই কাম কৰিব ফোকাস মো পৰে গলা সেই দিন তার পাঁচ ধর 10 ধর ফোন কল পৰে আছ কি নাই আউ মু তাকৰ মন কথা বুঝি দেলি হ্যাঁ কিছু কথাটা আলগা পকৰিয়া কৈ ফোকাস জৌডি মিলিব সেই যা ফোকাস কোডি হয় ক্যামেরা রে ফোকাস করা যায় मो प्लेट फाका तुम प्लेट रे भरा है कौन पाई ना तुम लेट रहा कि समस्त बस आपको वेट करोकस मो खाइबा दीटा जाक फोकस क्लोज है भाई मैंने अपेक्षा कर उठाई दियो से फोकस चक्कर रे भाई जमा रुहनी फाइनली नले मु पळे जी छाडी गिरी खाइबी तुम फाइनली पळेबो Yay!